今年4月13日嘅消防及救護學院開放日，城巴一如以往開辦 X797號線，不停站往返調景嶺站同消防及救護學院。交通暢順之下，單程所需時間大約10分鐘，平均每10分鐘一班車，所以整體客量相當唔錯。有別於過往嘅開放日，今次 X797號線清一色使用富豪 B9TL 車系，除咗披上新色彩嘅12米版本之外，仲有3部採用舊車隊色彩嘅同款車。其中車隊編號5218嘅巴士係啱啱由新巴色彩翻噴，而且冇使用新嘅5位數字編號。當日呢一部巴士仲由城巴董事總經理李卓豪先生負責駕駛，吸引唔少巴士迷拍攝。